유럽 출장 중인 오세훈 서울시장이 그레이트 한강 프로젝트의 대표 사업인 한강횡단 곤돌라 사업에 대해 수요를 자세히 검토해 신중하게 노선을 정하겠다는 입장을 밝혔습니다. 홍보나 기자입니다. 오세훈 시장은 현지 시간 13일 영국 런던의 도시형 케이블카인 IFS 클라우드 승강장을 방문했습니다. 오 시장은 곤돌라는 민자 사업으로 추진되는 만큼 관광과 교통 수요를 면밀히 파악해 경제성이 확보될 수 있는 대상지를 신중히 결정하겠다고 말했습니다. 즉 영국에 와서 보니 경제적인 타당성이나 실용성에 대해서 조금 더 고민이 필요하다며 어느 위치에 설치하느냐에 따라서 경제성 등의 편차가 크기에 조금 더 노선을 연구해봐야겠다는 생각이 든다고 밝혔습니다. 앞서 오 시장은 지난 9일 시청에서 기자설명회를 열어 그레이트 한강 프로젝트 추진 계획을 발표하며 민간 투자를 받아 한강을 건너는 곤돌라를 설치하겠다고 밝혔습니다. 시가 구상 중인 한강 곤돌라는 주요 거점을 연결하는 교통수단이자 한강을 즐기는 여가문화 거점입니다. 곤돌라는 운송 목적뿐 아니라 한강을 횡단하면서 풍광을 조망할 수 있는 관광용이고 이 곤돌라는 대관람차 서울림과 함께 오 시장이 이끄는 그레이트 한강 프로젝트의 상징 사업입니다. 통상 케이블카가 고정된 케이블을 따라 객차 한 대가 운행하는 형태라면 곤돌라는 여러 대의 소형 객차가 달린 케이블 자체가 움직이는 방식입니다. 케이블카보다 운행 편수를 늘리고 설치에 제약이 덜한 편이지만 크기가 작다 보니 바람에는 더 취약한 약점이 있습니다. 오 시장은 이 곤돌라 사업 구상을 위해 이날 런던의 IFS 클라우드 케이블카 승강장을 찾았으나 공교롭게 강풍이 부는 바람에 직접 타지 못했습니다. 현장을 둘러본 뒤 오 시장은 현장에 와서 조금 더 신중해졌다며 고려할 요소가 많다고 생각했다고 말했습니다. 매일TV 뉴스 홍보나입니다.